އައްސަލާމު ޢަލައިކުމް. ޕިއްޒާ ބޯނާ ހަވީރު ބަދިގެ މުޅިން އާ އެޕިސޯޑަކަށް އަނެއްކާވެސް ބެލުންތެރިންނަށް މަރުޙަބާ. މިއަދުވެސް އަޅުމެން ހަމަ ސިޓްރޯންގެ މާހައުލުން ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ ސިޓްރޯންގެ ތަފާތު ރަހަތަކާއެކު ހަމަ މީރު ޑިޝެއް ތައްޔާރުކޮށްލާނެ ގޮތް ގެނެސްދިނުމަށްޓަކާ. އެގޮތުން މިއަދު ތިބޭފުޅުންނާ މި ހިއްސާކޮށްލަނީ އިޓާލިއަން ޑިޝެއް ތައްޔާރުކޮށްލާނެ ގޮތް. އެގޮތުން މި ޑިޝްއަށް ކިޔާ ނަމަކީ ސިޓްރޯން ސްޕެގެޓީ އަރަބިއާޓާ ވިތް ޗިކަން. ސިޓްރޯން ސްޕެގެޓީ އަރަބިއާޓާ ވިތް ޗިކަން. އަރަބިއާޓާގެ މާނަޔަކީ ވެރީ ސްޕައިސީ. ސްޕައިސީ. އަދި ހަމަ އާދައިގެ މަތިން އެންމެ ފުރަތަމަ މި ޑިޝްއަށް ބޭނުންވާ އިންގްރީޑިއެންޓްސް ތިބޭފުޅުންނަށް ހިއްސާކޮށްލާނަން. އޮލިވް އޮއިލް. އޮލިވް އޮއިލް. ބްލެކް ޕެޕަރ. ބްލެކް ޕެޕަރ. ސޯލްޓް. ޗޮޕްޑް ގާލިކް. ޗޮޕްޑް ގާލިކް. ޗޮޕްޑް އޮނިއަން. ޗޮޕްޑް އޮނިއަން. ޑްރައި ޗިލީ. ޑްރައި ޗިލީ. ޗިކަން. ޗިކަން. ހޯމްމޭޑް ޓޮމާޓޯ ސޯސް. ހޯމްމޭޑް ޓޮމާޓޯ ސޯސް. ޗެރީ ޓޮމާޓޯ. And boiled spaghetti. ބޮއިލްޑް ސްޕެގެޓީ. Heat the pan. ފުރަތަމަ ތަވާ ހޫނުކޮށްލާފަ އޮލިވް އޮއިލް ކޮޅެއް. 1 spoon olive oil. 1 spoon olive oil. Some chopped garlic. އެއަށްފަހު ލޮނުމެދު. Chopped onion. ފިޔާ ހަމަ ކޮންމެ އެއްޗަކުން 1 ޓީސްޕޫން. ޑްރައި ރެޑް ޗިލީ. ދެން ޑްރައި ރެޑް ޗިލީ މީ ހިކި މިރުސް. ކުދިކުދިކޮށް ކޮށާލާފަ މިހުރީ. ޗިކަން. ދެން އެއަށްފަހު މި ޗިކަން ބްރެސްޓް ކޮޅު މިހުރީ ކުދިކުދިކޮށް ކޮށާލާފަ. ޗިކަން ބްރެސްޓް ކޮޅު މި އަޅާލީ. ދެން ލޮނު ހެޔޮވަރު ކޮށްލަން ބޭނުންވާ ވަރަކަށް ލޮނުކޮޅެއް މި އަޅާލީ. ދެން އެއަށްފަހު ބްލެކް، ދެޓް އިޒް ބްލެކް ޕެޕަރ. Some homemade tomato sauce. ދެން މި އަޅާލަނީ ހޯމްމޭޑް ޓޮމާޓޯ ސޯސް. އޭގެ 1، 2، 2. 4 spoon. އޯ، 4 ޓީސްޕޫންސް. ސޮރީ، 4 ޓޭބަލް ސްޕޫންސްގެ ހޯމްމޭޑް ޓޮމާޓޯ ސޯސް. އަދި ޝެފް އިތުރަށް މި އަޅާލީ ހަމަ ހޯމްމޭޑް ޓޮމާޓޯ ސޯސް ކޮޅެއް. ދެން ބޮއިލް ސްޕެގެޓީ. ދެން އޭގެ ތެރެއަށް މި ކައްކާފަ ހުރި ސްޕެގެޓީ ކޮޅު މި އަޅާލަނީ. ދެން ޗެރީ ޓޮމާޓޯ. ދެން ޗެރީ ޓޮމާޓޯ ކޮޅު. ޗެރީ ޓޮމާޓޯ ކޮޅު މިހުރީ ހަމަ ކޮންމެ އެއްޗެއް ހާފް ކޮށްލާ. Now finish. އަދި މިހާރު މީދީ މި ޑިޝް ތައްޔާރުކޮށްލާ ނިމިފަ. މިއަދު މި ތައްޔާރުކޮށްލާ ގެނެސްދެވުނީ މި އިޓާލިއަން ޑިޝެއް. އަޅުގަނޑު އުއްމީދު ކުރަން މިއަދު މި ގެނެސްދެވުނު ޑިޝަކީ ހަމަ ތިބޭފުޅުންނަށް ކަމުދިޔަ ޑިޝެއް ކަމުގަ. މިހާ ހިސާބުން މިއަދުގެ އެޕިސޯޑް ނިންމާލާފަ ވަކިވެލާނަން. ވައްސަލާމު ޢަލައިކުމް.